ของเรามึงละบ้าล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 าไม่ฉันนะผมมงเขาเลือกอะไรจุ๊บอ่ะมกรอบอลอารมณ์มึงกลับมาคำยาเนาะว้าวกวยล่าเนี่ยตาว้าวกวยล่าตาเฮ้ยล่าเนี่ยตาพาลูกชายเลยสออาจอกลอจอกลอจอกลอสกอมาลอยอเนาะมันโน่นเอาจ่าไว้อ๋อด้วยบีจกลอสกอจาบาวเนาะบยอจอปาเมกุนจอปาเมพอบยอตอจอปาเมกุนจอนะวะเนาะอย่านะมากุนจออะยาก็ลาบาเดญะเนซีซาเลยบาชิงอืมเตมินเลเลโอจี้พี่รออืมเย็นละป่าเลยยันเด็กกินเลยซอยซานี่ป่ะล่ะอะจอซอยยันเด็กไปซาเลยเชิงเนาะมาหมูละกูละหมูอ่อนน่ะอืมไปซาด้วยเนาะจะต้นนี่นะเต็มไปเลยจีบจ้ะฮะเอ็งเปลี่ยนยังทำไมซาบ้าเฮาเด้สวาเปลี่ยนน้องมาไม่ซ้ำไอ้เหี้ยก็กุนจาไอ้เหี้ยเอาบุจูซาเซบาฉิงจาซูเนียตวยเหี้ยฉิงกาวังเกซอดายะนกันนี่เลละเลยหอดเด้วาปอยวังเกนกันนี่เดละเดเนียเดยาอะหมายอยู่เลยอ่ะกะเปียเดจีเนละอะโมเลยวาไลก้องดอกฮะก้องอืมก้องมูลี่อ่ะพ่อเปื่อยดิอืมเอามาดูดิกูอ่ะก็เตะเลยญาติว่าตัวนี้ไล่มาวันป่วยตรีกึลำมาสุดเซตองตะมาดิยออะนี่ไอ้หนูตัวเนี้ยเล็ดด้วยปลาไปมาเนาะไอ้นี่บลาที่ละแลอืมก้องดอกนี่วันก่อนพกเก็บมึงละนะอืมรู้แล้วจูเลียเลยนะเอ็งเลียเลยสวยสาวมูชิโมเลียเลยตะเพ่เพ่เลยจ้าเนี่ยโมเลียเลยรู้ไหมเนาะวันก่อนสิเก็บมึงละวะอืมโอ้โมเลียเพ่เพ่เลยเงินหลายมันจะดูดิอืมเงินหลายนะ 1.7 ได้สิสิหึกูควายจ้ะแล้วแม่ตะสังโอตองตะถองเนี่ยถ้าโดดตติยาสุไอ้เลี้ยวไดยายောက်สินี่ขนาดเนี่ยอปอแทออกแทกองลงปะไปมั้ย 1.7 มึงล่ะ 1.7 กูอืมเฮ้ยจะจ้าเลยบาไปเด้จองไล่รอเลยอืมก้องอยู่ไปมาแล้วก็ล้มมาบ่าเนาะอืมไปวันโทแม่
กูโดนรัชองล่ะบักกูโดนรัชองล่ะกูโดนเลยโดนยาวชิเนี่ยก็ล้อมยู่มาป่ะเนาะก็เย่เย่เลยก็ก็มันเลยยังกูล่าเนี่ยป่ะทุกคนตัวเองเด็กเลี้ยวไปท่าโธ่กูยาวชิเนี่ยเนาะก็ล้อมยู่ไปที่บ้านเลยอืมอยู่เปล่าไปมั้ยโอ้ my god มามาดิโอ้ไต่ไปแล้วล่ะดิเนี่ยอุดๆบุกินอยู่มั้ยဒီမှာမမရဒုတိယစုလမ်းမတစံကိုတောင်းတထောင်ချက်ထဲနဲ့ကေပေဝေပေစီပိတ်မစင်ကြောင်လက်မလဲတော့ဘူးမဲလက်မတ်တွေကြည့်ပါအောင်ဟောအိုးဟဲ့လာငါရေးစားနေပြီဟဲ့ခဏနေအိမ်မော်ထက်ခေါ်ပါမယ်ဒါဒုတိယစုနော်တဲ့လေလင်းလန်းဆန်စီပွားရေးလုပ်ငန်းနေပြီးတော့တတိယအကြိမ်မြောက်အိမ်ကန်ဆမ်းမဲဖွင့်ပွဲကြီးမှာဒုတိယစုလက်မှတ်တစ်စောင်မှတောင်းတထောင်ချက်ပေပေးဝေးပေးစီပီပေးနဲ့ငွေလွှဲလို့ရတယ်နော်မမတို့ဒါဒုတိယစုချန်နေအိမ်လာနေဟောလာနေရောစောနေရမှာရေးစားနေပါပြီလို့ပြောနေတဲ့ဟောင်ဝဲချင်နေဆိုတော့တလေးဝဲလိုက်နော်ချစ်ဖွင့်လိုက်လမ်းမတစံကိုမတောင်းတထောင်ချက်လင်းလဲဆန်စီပွားကန်ဆန်းတင်တယ်တလေကန်ဆန်းတာလက်မတရားမနေညဆိုဆယ်ဆောင်အဆောင်တရားအဆောင်နှစ်ရာဟုတ်ပြီနော်မမတို့ကိုကြောက်ထောင်ရဲ့အိုးတိမ်ပင်လဲအကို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 ရဲ့တိုက်ရတိမ်ပင်လဲခဏနေအိမ်မောင်ထက်ခေါ်သွားမယ်နော်ပထမစုကဟိုးအောက်ချက်မှာရှိပါတယ်ဟုတ်ကဲ့ပါ10ဒသမ4နှစ်အကရှိတဲ့ရွာမြေစစ်စစ်ကဒီအောက်မှာလက်ဖက်ပင်အပင်ရေ3000ထောက်ဖက်ပင်အပင်ရေ900ကျော်တထပ်တိုက်တလုံးပထမစုဒုတိယစုကအဲတို့တို့ဒီအိမ်လေးဟုတ်ကဲ့ပါအေးငါဇာလှရတာဒီနေ့ဒုတိယစုကဒီအိမ်လေးတတိယစုက iPhone 40 Pro မှာတလုံး40တလုံး10သိန်းတစု5သိန်းသုံးစု3သိန်းသုံးစု1သိန်းသုံးစု5000စု6စုပေါင်မဲပေါင်20ပါဝင်ပါတယ်စပင်ဆွဲပြစ်လိုက်တဲ့လမတ်တစားကို10000တို့လေးကောမက်မှာကက်ပရှင်မှာလင့်လေးတင်ထားပေးပါလေ။အိုးလှတာယောက်ျားရဲ့ view လေးက။နော်မိမဆိုရင်ဆောင်းဆွဲကြည့်ပါ။အဲအမလေး။မတာ။ကဲဘာသာသွားပြမယ်။မင်းဟောက်ဘူး။အိမ်မှာဓာတ်ကိုသွားမယ်။1 1 can 2 1 can 2မြန်မာ။ 1 can 2ကလော။နော်လမတ်တစားကိုညငါဘေးနားမှာလာပါယောက်ျားရဲ့။เนี่ยอบอ้อมันซูผมตั๋วเตยจับจ้าไปหน้ามาจับจ้าไม่มาไปหน้ามานี่เลยจับตี้ยังมาชื่อเหรออ่าตะซองอยู่เมโตเล่แล้วสอมะม่าเยคอมเมนต์มาแคปชั่นมาโอเคไปเว้ยไปซีบีเนี่ยล้วนลงได้แหละแหน่ๆเลยตั๋วไปให้ไลท์ตากล้วยไอ้อินติคลีเนี่ยอ่ะจริงๆเนี่ยให้ไลท์จับตี้ยังไม่ชื่อกูเนาะอ่ะบาแล้วอ่ะบาแล้วซอกแท้ไม่ชื่อล่ะไปล่ะเนาะมาอยากจะยังล่ะนี่ตั๋วทีนี้กูบาตากูเด้อအစာတောက်လေးတွေပဲအစာပြည့်တဲ့လိုက်လေးတွေပဲရောင်းပါတဲ့ဟုတ်ပါတယ်အဲ့လိုလေးပဲရောင်းနေပါလေနော်ဟဲ့လာလိုက်တာယောက်ျားရဲ့ငွေသားတောင်းတထောင်ချက်ထဲနဲ့နော်ဘယ်မဲလက်မလေးတို့လေးကိုရောင်းပေးတာအိမ်မထက်သွားမယ်ဒီမှာနော် view ကတော့ကုန်းမတွေမြင်တဲ့အချိန် view ကအရင်လာတယ်ဆဲတာကအသက်တက်ရွယ်ရွယ်ရ view ရန်လာပါတယ်လက်မတစောင်တောင်းတထောင်ဟဲ့ကြောက်စရာအဖက်ကြီးကနော်ငွေသားတောင်းတထောင်ချက်ထဲနဲ့ဒါကန်ထူးရှင်ဘသူဖြစ်မလဲဆိုတော့တိုးလေးလို့လည်းရင်ခုန်နေပြီမတမဲတမဲတို့တောင်းထောင်ချက်နဲ့ရောင်းချပြဖြစ်ပါတယ် KB ဝေးပေး CB ပေးနဲ့ကျွန်တော်တို့ရောင်းချလို့ရပါတယ်နော်အဲလွှဲလို့ရတယ်နိုင်ငံခြားနေတစ်ဆင့်ကျွန်တော်တို့အဲ agent နဲ့တစ်ဆင့်ဆက်သွယ်လို့ရမယ်ပြီးတော့ကျွန်တော်တို့အဲလောကကြီးမှာလေလံမပြည်လည်မယ်ဟဲ့လက်မှတ်ကတစောင်မှတောင်းတထောင်ချက်ထဲနော်တလေအဲ့တော့အိမ်ထဲခန်းလေးလိုက်ပြပေးမယ်မဲလက်မှတ်3000ကိုမဲက1000ကျော်ကုန်သွားပါပြီနှိမ့်ခေါ်ပေးပါတဲ့နာမည်ခေါ်ပေးစေချင်တဲ့အသေးလေးတွေကတိုးလေးတို့မြန်မာလိုလေးရေးလာပြီးမှနှင်းစီရှန်နေပါမယ်လှလိုက်တဲ့ရှန်
เนาะไอ้หมอถ้าขอว่ามั้ยเนาะไอ้หมอถ้าขอว่ามั้ยไลค์แค่เนาะเพเน่พ่วยมาเลย9ละใบ29ยาตอตะลิ้นละพิ่นนี่บาชิ่นไอ้นี่เนี่ยวินตั้วเลยสวยเนาะมาซารอนตะคันมาซารอนตะคันป่าวามั้ยดิมามาซารอนตะคันมาซารอนตะคันดิมาอีป่าเลยคันตะคันเนาะอีอ่ะก็ซ่าป่าเลยเนาะอัดตะคันป่ามั้ยดิมาใส่กินเนาะไอ้เน้มาสวยอ้อดิโลမျိုးปจีก้าตะแช่ป่ามั้ยကလေးလို့เนาะဒါအဲ့အတွင်းနဲ့ဧကန်းပေါ့နော်မှာကြောင်လိန်ဒါဧကန်းမှာဒီမှာဆိုကြောင်လိန်ပေါ့နော်ကြောင်လိန်လေကားလေးပါမယ်ဒါဆောင်ဟိုတောင်းတောင်းချက်သေးပါနော်တလေကေပေးဝေးပေးမဲက9လပိုင်း29ရက်တော့သလင်းလာပြင်းနေကြောင်လိန်လေကားလေးနဲ့ကြောင်လိန်ပြထားပါတယ်ဟုတ်ပါတယ်ဆူလာပြားလေးပေါ့နော်တင်း35တင်းဟန်တယ်မီးရ35ရင်းနဲ့ကျွန်တော်တို့တက်သမီမှာဖြစ်ပါတယ်နော်ကဲအပေါ်တက်သွားမယ်လက်မှတ်တစောင်မှအသက်လေးတောင်းတထောင်ကျက်နော် KP weight pay CB pay နဲ့ messenger မှာလင်းလန်းဆိုင်ရပိတ် messenger မှာဝက်ဝက်ကွဲပါနော်အသက်လေးတကယ်ဝက်ဝက်ကွဲနေပါပြီမဲမဲဆောင်ရ3000ကို2000ကျော်ကျော်ပဲကျက်မှာနော်အေးဘာလုံးနော်အော်ခုဖွင့်နော်မသိဘူးဒီမှာအပေါ်တက်ကဟော်ကန်လေးလုတ်ပေးထားတယ်ကြိုက်တယ်လို့အခန်းဖွဲ့မမတို့ဟော်ဒီမှာမှန်ပရင်းပေါ့ကိုရေမှန်ပရင်းပေါ့ကိုဖွင့်ပေးပါဟုတ်ကဲ့ပါမဖျားစင်ကိုကြက်တယ်လို့တို့ရှိတဲ့အတူရပါတယ်နော်လက်မှတ်တစ်စောင်တောင်းတစ်စောင်ချက်ပါတို့ရေတဲ့ဟုတ် beautiful beautiful တစ်စောင်ယူမယ်တို့ရေပန်းသခင်ဟာတလေးရေမက်ဆန်ဂျာဟောတာသွားနာမည်ခေါ်ပေးပါရှင်နာမည်ခေါ်ပေးပါရှင်နဲ့မမတဲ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 နာမည်ခေါ်ပေးလိုက်ပါတယ်သူကကလောမျိုးမစေနဲ့ဆိုရင်15မိနစ်ပါကလော view point နဲ့ဆိုရင်3မိနစ်ပဲဝေးပါမယ်ตัวจิไหลลาปานี่บงลาณีบงปานี่บงยังกูลาปาบาเดดีเองเนี่ยดุติยาสุเลยบาရှင်ละมัดตะซองมาตองตะถองเจ็ดแท้บาရှင်มะสินจาโอตั้วบาရှင်เกเบเวเปซีเบรัวงูล่วยลุยาบาไทลี่กูเนาะไอ้ลิงก์กว่าบิวลีดิยังเนี่ยลาเลยเนาะปฐมสุดิโตๆโอ้อัจฉริยะมาชื่อบาเลยโอเคมา30ดัตตมะ4นิเอกาชื่อเยยวาเมสิสิแท้มาโตลีโตตะถัดไตตะลงโอ้ไล่จาณีบีอ่าสงาติเยคอมเมนต์ละใหญ่ไว้โอเคบาจนเราเอ๊ะไล่จาตัวอ่ะจูต้องมาวะชื่อโหกว่าพอลอมอมาไล่พอลอมอมาไลน์เนาะจ่าณีไลน์ไอ้ไฉโลเปี่ยวจ่าณีไลน์เปี่ยวจ่าณีไลน์ไอ้มาเอาแต่ตะคาเลยใส่ไม่เฉยบุไลน์เปี่ยวจ่าณีเลยตะไฉโลไม่เปี่ยวจ่าณีรอไอ้ไลน์กูอ่ะดิโลบิ้วดิโลปะไปจิมาเลยโซมาเวลาป่าได้ view ดิโอปะไปจังมาซอไอ้ไลน์อ่ะเปี่ยวๆจ้านี่โลโนตะลี่ sorry บาไลน์ลิจ่าวาโลเปลี่ยนวินลาแกอูตาลีซั่วบาเด้โอเคตะลี่เยตาลีซั่วบาตูลี่อ่ะ view ลิดิปะไม่ลงบาซอไลน์อ่ะเปี่ยวจ่าบาใส่ไม่เสียอูถ้าเลี่ยอ่ะตูๆดุติยาสุชันลิบายังโกหล่าเด้ดิมาจิအဇန်းကိုလှတယ်ပိုးဆိုးနဲ့ပတ်ဆက်လှပါရဲ့ကြည့်ပါဦးဟုတ်ကဲ့ပါတိမ်ပင်လေတို့ပါတို့ကစမ်းမဲကတော့ကျွန်တော်တို့တမဲတော့သုံးလုံးချက်ပါဒါလေးကတော့ဒုတိယအောက်သွားမလားကိုလိုင်းအပေါ်မှာတိမ်ကောင်းနော်လက်မတစံကိုတောင်းတထောင်ချက်ပါနော်ထမင်းစားပြမယ်တဲ့လေးမနေ့ပြန်တို့လေးပါပြန်နော်မှာအနည်းကာလမတ်စီစဉ်လိုက်တော့တရားအောင来呀来没中要加多过啊找人来不要看他们。你要找完你别再找阿达。我妈别再拉你到哪你要找你。过呀呀来就加。好你妈妈的哩。啊对你啊你说你老妈不及刚来了为他哎对你妈妈哭的哩。他生命上的努力都要加倍啊。喏。
พี่ว่า900จ่อเปลี่ยนตะลาพี่ตัวด่าอตวินเนี่ยมาปัจจิกาเลยเนี่ยแช่โหลบาเว้ยเนาะแต่ลิละมัดตะซองโตงตะถองเจ็บบาရှင်เกเป้เวเป้ซีบีเป้เนี่ยงวยล้วยโหลยาบาเอละมัดติโหรอลินละสั่นเยเป้เมสเซนเจอร์มาเว้ยตั้วเวเป้โอเคมามาตั้วถ่ายมั้ยชิมาเว้ยถ่ายเนาะมั้ยไลน์กาวจองกาวกาวไลน์อ่ะกาวอ่ะมั้ยหาเนาะအခုဆိုရင်တော့ဒါတို့တို့ကလောမျိုးနဲ့ဆိုရင်15မိနစ်မိုးလေးရွာနေတဲ့အနေထားလေးပါမိုးပွားလေးကြာနေတဲ့အနေထားလေးကာသမဲတမဲဟိုဟုတ်မင်းမြက်ကရှစ်တယ်တဲ့မင်းမြက်ကျွန်တော်ပန်းမေးလေးပါတော့နော်ပန်းလေးလည်းစိုက်ထားပေးပါတယ်ပန်းဦးကြီးလေးပေါ့နော်နော်စိုက်ထားပေးအရန်လာပါတယ်ခင်ဗျာနော်နှင်းစီပင်လေးတွေစိုက်ထားပေးတယ်ဒါဒုတိယစုပထမစုကဟိုး option မှာပါနော်တလေ तू 30ဒသမလေးနေဧကစီတဲ့ရွာမျိုးစစ်စစ်တက်ထက်တိုက်တလုံးလဖက်ပင်အပင်ရေ3000ကျော်ထောဖက်ပင်ကအပင်ရေ900ကျော်အဲ့ဒါပထမစုပါပြီးရင်ဒီအိမ်လေးကဒုတိယစုเนาะတတိယစုက iPhone 40 Pro မှာတစ်လုံး40တစ်လုံး10သိန်းတစ်စု5သိန်း3စု3သိန်း3စု3သိန်း3စုနဲ့5000စု6စုပေါင်မဲက20ပါပါတယ်เนาะတလေကျွန်တော်ပေါက်မယ်ဆိုရင်လည်းကျွန်တော်တို့ရိုးတန်းပေါက်လို့မရဘူးเนาะပေါက်မယ်ဆိုရင်ကျွန်တော်တို့ဘူကနဲဖောင်ပေါက်လက်မှတ်ကတစ်စောင်မှ10000ကျပ်ပါပြန်လာမယ်လေမိုးစတေးတိုင်းမင်းစောင့်နေပါလေလိန်နာညာလာတဲ့ဘသူလဲလိန်နာညာလို့ပြောတာပုတ်ထလိုက်မယ်နော်လိုင်းမကောင်းလို့ဒေါသအထွက်နေပါဆိုညာလာလာလောက်နေပုတ်ထလိုက်လို့ဆယ်ဆောင်ယူမယ်တဲ့တလေဆယ်ဆောင်ဆိုတဆောင်လက်ဆောင်ဆယ်ဆောင်ဆိုတဆောင်လက်ဆောင်မစင်ညာကြွဘာဖတ်မှမထိုက်တော့ဘူးဘျူးတို့တစ်ချက်ရှိုးဘျူးတို့တစ်ချက်ရှိုးတယောင်လာတာပုံစောပစက်လာတာနော်ငွေသားတောင်းတထောင်နဲ့မတန်လာအောင်ကိုလှတာအပြေမှာပေါ်တော်လှသေးရဲ့ဒီမှာဘာဖတ်မှမထိုက်တော့ဘူးတယောင်လာလိမ္မာသီးပင်အပင်300ကျော်ပါမယ်နော်လက်ဖက်ပင်ကလိမ္မာပင်အပင်300လက်ဖက်ပင်အပင်200ဟုတ်နော်နော်တလေထောပတ်ပင်အပင်900ကျော်ပါမယ်ဟိုအော့ရှန်ပြောတာအဲ့လာတာငါ့ကြမယ်လို့ပဲကျွန်တော်ပရမဆူဝါဆိုရင်လာဟိုအောက်မတော့ထိုင်မယ်ရဲလမ်းပြလိုက်မယ်အော်အေးဘျူးလေးရလေအဇန်းကိုလှပါတယ်နော်ကျွန်တော်ပရမဆူလေးရဆိုရင်ဟိုနာမှာရှိတယ်ပေါ့နော်ကျွန်တော်ဟုတ်ပါတယ်ချန်လေးချန်မရှိမယ်အဲ့ထဲမှာဆိုရင်ကျွန်တော်တို့အာလက်ဖက်ပင်အပင်3000ကျော်ပါမယ်ခင်ဗျာနော်ဟုတ်ပါတယ်ထောပတ်ပင်ကအပင်900ကျော်ပါမယ်တစ်သက်တိုင်လေးရတစ်လုံးတစ်သက်တိုင်လေးတစ်လုံးအဲ့ဒါလေးကပထမဆုအဲ့ဒါလေးကတော့ပထမဆုပါခင်ဗျာဒုတိယဆုလေးကကျွန်တော်ဒီဒီချန်နဲ့အိမ်ချန်နဲ့အိမ်ပေါ့နော်ဒီချန်နဲ့အိမ်ထဲမှာဆိုရင်ကျွန်တော်တို့လေမောအပင်ကကျွန်တော်တို့အပင်300ကျော်ပါမယ်လက်ဖက်ပင်ကတော့ကျွန်တော်တို့အပင်200ကျော်ပါမယ်ခင်ဗျာနော်အဲ့ဒါလေးကဒုတိယဆုပါတတိယဆုကတော့ iPhone 40 Pro Max တစ်လုံး40 40တစ်လုံး40 Pro Max တစ်လုံး40 Pro Max တစ်လုံး40တစ်လုံးနော်40တစ်လုံး10တင်းဆုက1ဆု5တင်းဆုက3ဆု3တင်းဆုက3ဆု5တသိန်းစုကတသိန်းစုက3စု5000စုက6စုစုမဲ့ပေါင်းအလုံး20ပါလားခင်ဗျာเนาะကျွန်တော်ကန်ဆာမဲလေးနေလိုက်ချင်တယ်ဆိုရင် KB ဝိပ္ပီ CP ပေးလေးနဲ့ငွေလေးလို့ရပါလားခင်ဗျာเนาะလင်းလက်ဆန်အဆိုလဲယုံလဲယုံကြည်ရပါတယ်ဒါဆိုရင်ကျွန်တော်တို့အလုပ်လုပ်တာဆိုရင်ကျွန်တော်တို့ကစားလို့ခြင်းမာရဲတဲ့လားမင်းကပြားလေးကကိုကြီးတရားမြောက်ရှိနေပါခင်ဗျာเนาะတတိယအချိန်မြောက်ပါဟုတ်ပါတယ်ခင်ဗျာယုံကြည်ဆက်ဆက်စားကျွန်တော်တို့ကန်ဆာလို့ရပါတယ်လို့ပြောချင်ပါတယ်မနီယူအေးမင်္ဂလာပါအိတ်လေးကအရန်ကိုလှတယ်တိုးလို့လို့ဘာဘာအဖက်မတော်မထဲတော့ဘူးเนาะဒီမကြီးပုံမှန်ဆိုတိမ်ပင်လဲဘာမှမဟုတ်တာလေမိုးအုပ်နေတာတို့ဘာတို့မတိတ်မလေးဖြစ်တာကြည့်ပါဟိုဟွာဒီမှာတော့တိမ်ပင်လဲတိမ်ပင်လဲတို့ဘာတို့ပေါ့နော်လက်မတ်တစောင်ကို10000ဆက်သေးပါရှင်ဒီနေ့ကတော့တိုးလေးတို့မိုးလေးအုပ်နေတော့လीလိုင်းလေးကတိတ်မကောင်းသလိုဖြစ်နေလိမ့်မယ်နော်အထဲထဲမှာနှင်းစီပင်နေစိုက်ပေးထားတယ်စီပွားရေးမကောင်းရတဲ့ထဲတဲ့မင်းတို့တွေကတမျိုးတော့တဲ့စီပွားရေးမကောင်းတာနဲ့ဗာဆိုင်လို့လေကျမတို့ကငွေသား10000ကျပ်ထဲနဲ့ဒါဘသူပဲပိုင်ပိုင်ရှပြပေးရလीနော်ကိုကြီးရေကျမတို့တိုးလေးတို့ကအဲရှပြပေးတယ်ဟိုကိုကြိုက်မှထိုးထိုးတဲ့သူရမက်ဆေ့ချာမှာ10000အဆောင့်100နော်အဆောင့်20အဆောင့်30နော်ညလိုက်မှာဆိုလို့ရှိရင်တိုးတို့နဲတာမဟုတ်ဘူးဝက်ဝက်ကွယ်နော်ဝဝကွယ်ယုံကြည်ရင်ထိုးလေဒါ3ချိန်မြောက်လေတဲ့လေဟုတ်ပါတယ်နော်ပထမဒုတိယတတိယ3ချိန်မြောက်ဒါကန်ဆန်းမဲဆိုတော့ကိုနဲ့ကန်နဲ့ထိုက်မှလည်းကိုရမှာပေါ့နော်အဲ့လိုမျိုးကန်ကိုနဲ့ထိုက်ရင်ကိုရမှာယူပါပထမစုဒီတို့တို့ဟို option ထဲမှာရှိရယ်တစ်ဆယ်ဒသမ4နှစ်ဧကရှိတယ်ရွာမြေစစ်စစ်အဲ့ထဲမှာလက်ဖက်ပင်ပင်ရေ3000
ทอแป้งปิ้งอ่ะอเปี๊ยคนเนียจอตะทัดไตตะลงอะล่ะปฐมาสุดีไอ้นี่อ่ะดุติยาสุยันหลาตอดีไอ้นี่อ่ะดุติยาสุเนาะตติยาสุอ่ะ iPhone 40 Pro มาตะลง40ตะลงคนที่เอโกอี้เนี่ย10,000อัพไปท่าได้โกอี้เนาะดีไอ้นี่อ่ะปฐมดุติยาสุอ่ะมาเราบายอดได้บายอดได้เราเราไอ้น้าก็ยောက်นี่ว่ะไอ้น้าก็ปะไปอ่ะเนาะโกอี้คนที่แล้วมากะตะซองมา10,000แจ๊โอ้เยเนาะโกอี้คนที่โลโซญา10,000ตองอาไปจ้ะโตเลยติอ่ะบ่ตะซองโอเคบ่เนาะโตยีได้ฉิดเด้โอเคบ่ก็ทําไม่อ่ะ10,000แจ๊เนี่ยยอมชะไปอ่ะဖြစ်ပါတယ်ခင်ဗျာเนาะโอเคเป้เว้ยเป้ซีเป้เล่เนี่ยจองงွေเล่ลุยะมาเด้โอ้อยู่งายินซะล่ะเด้โอเคโอ้ขนาดไลน์จอกอ่ะติไลน์มาเลยบ่ดีเนี่ยอย่างว่าอลูเนี่ยเปล่าเป้ไอ้มะกูอ่ะจอยังปุ๊บตัวเนาะเปียฮัลโหลเนาะเปียนะมันตัวนี้ยังนี่นี่ฮัลโหลไม่ติดอือเปลี่ยนเดี๋ยวตะชาเล็บดิเล็บตัวนั่นแหละอีลาลาโหลดิมีดิละมันนี่ญายังว่าดาบ่บ่กวยตอกจูนะมึงอ่ะสั่นเซินชั่วเนาะอืมชิดะโดยีละဟုတ်ကဲ့ပါကျေးဇူးအများကြီးတင်ပါတယ်တို့တို့လက်မှတ်တစ်စောင်မှာ10,000ကျက်မိုးတွေအားလည်းဟုတ်တယ်အုတ်ဆိုင်နေရမိုးမွေပေါက်နေလောက်နေနော်နော်ဟုတ်တော့အေးဟုတ်တယ်ပြန်လုပ်မယ်လေသမီးတို့ပြန်ပြန်ပြီးပြီးပါမိုးရလာပြီးပါခေါ်လာအောင်မယ်မိုးရတော့နော်ရွာရောက်မယ်မိုးတွေပါတွက်နှုတ်ပြတော့မယ်နော်မိုးတွေမြင့်တွေလက်ပြန်ပြန်တော့မယ်ကိုယ်နဲ့ရှာတော့မိုးအမားတွေရှာပြီးတော့မနှုတ်မနှုတ်တဲ့ဟာတွေလက်ကမှပြန်ပါလက်ကပြန်နေနေဘာလဲမမမဖြစ်အသေးဆုံးမလုံးနဲ့ခောက်ထားလိုက်လိုက်တယ်မတော့ဝကျမအဲ့ဒါဟုတ်ကဲ့ဝယ်လို့ရပါတယ်နော်တဲ့လက်မှတ်ကသဆောင်မှ10,000ကျွေးရကျွေးအောင်နဲ့ဟုတ်ကဲ့ပါပထမဆုံးကဟိုး option နဲ့မှာ30ရက်သမား၄နှစ်အေကရှိတဲ့ရွာမြေစစ်စစ်အဲ့ထက်မှာလက်ဖက်ပင်အပင်ရေ3,000ကျော်ထောပက်ကအပင် 900 ကျော်တစ်ထပ်တိုက်လို့ရတစ်လုံးအဲ့ဒီအိမ်ကပထမဆုံးဟုတ်ရပြီးရင်ဒီအိမ်ကဒုတိယဆုံးပါတတိယဆုံးက iPhone 40 Pro မှာတစ်လုံး40တစ်လုံး10,000တစ်ဆု5,000တစ်ဆု3,000တစ်ဆု1,000တစ်ဆုနဲ့5,000ဆု6,000ဆုပေါင်မဲ့20ပါပါတယ်ဟုတ်ကဲ့ပါဟာထွက်လာရင်မိုးရွာကမားဆောင်မှ10,000ကျက်မိုးလေးကကြာလာ No so mad pepe lying only cuz I'm a ဒီကလေးညာပြီးဆက်ပြီးမှတင်းလို့ရှင်ဟုတ်ပါမပေးနဲ့လို့အချင်းပါတယ်လို့အရင်က3လောက်ပဲညာကေဘေးဝဲပဲစီဘေးနဲ့လွှဲလို့ရပါရဲ့နော်ချစ်တော်လို့လက်မှတ်လေးအားပေးပါအောင်နော်အိမ်ထဲကရမ်းကိုလှတယ်ဟမ်เอ้ยหอดดิ1ฮอดล่ะเฮ้ยฮะน้อตะเลบลูเลซอนเนี่ยยังกูหล่าแม้อ่ะบะโลเปลี่ยนจี้อ่ะมาแล้วสอบะโลเปลี่ยนอ่ะมะดูคอมเมนต์มาอ๋อคัปชั่นมาลิ้นเลชะไปท่าได้เนาะตะดิลินเนสันเปย์เมสเซนเจอร์นี่มาวนจี้ไปบ่าเฮ้ยมันเนี่ยลาว่ะแฮ่สิ่งเงี้ยโหลุกนี่ด้อเลยโมเล่จ่าเนี่ยเบเนี่ยแล้วสอกะโลမြို့မဆင်းเนี่ยဆိုရင်15นาทีပါ Crab Blue တော့ပါလဲกว่าတော့ပြလာပါလာပါတော့เตยတော့มั้ยနောက်တစ်ชั้นတော့อีกตัวနောက်တစ်ชั้นอันนี้ဒီဘက်โดไล่ล่ะไล่แท้ป่ะไล่ลิมันป่าวနောက်တစ်ชั้นอยู่แกยูเลียอะยังกูหล่ปะบาเดอันนี้ไลค์ก็เลยจุอ๋อ900ยันปึกจ๋าไม่ยอดาโตเลอะชิวิวเลปะไปมั้ยเนาะเตเลโตตูอ่ะไอ้โหลမျိုးโมเลอ่องซายပြီးတော့อะยังกูหล่ปะบาเดเนาะดาเลียလက်ဆန်စီးပွားရေးလုပ်ငန်းပထမဒုတိယတတိယအချိန်မြောက်အင်ကဆမ်မဖို့မိုင်းဒါပထမစုရဲ့ဒုတိယစုရဲ့မြင်ကွင်းလေးပါเนาะဒါဒုတိယစုရဲ့မြင်ကွင်းလေးပါဘလို့ရမှာလဲမဲဟာမမဆန်တာဟုတ်ကဲ့ကွန်မန့်မှာရောကက်ပရှင်လေးမှာရောလင့်လေးချထားပေးပါရနော်မမပါလက်ဆန်စီးပွားရေးလုပ်ငန်းရလက်ဆန်စီးပွားရေးလုပ်ငန်းရပိတ်မက်ဆန်ဂျာလေးမှာမမတို့ကတောင်းဝယ်ပေးရမှာဖြစ်ပါတယ်ကင်းပြီးနောက်တယ်နော်ကင်းပြီးနေမှာနေရဘလို့လဲလနောက်နေလနောက်နေဟုတ်တယ်မဟုတ်ဘူးမောင်ဘိုးစုပြီးကန်ဆန်းတလေကဒီမှာကလောမျိုးဆိုအရန်အေးချမ်းတယ်ကွာမြို့လေးကလေအေးချမ်းတယ်နောက်ကျန်သာယာတယ်အရန်ကိုလှပတဲ့မြို့လေးတစ်မြို့အရန်အေးပါတယ်နော်ဒီဘက်မှာဆိုအရန်မိုက်တယ်ဘယ်ကောင်ရာနေလိုက်တာ
ดูลีเดียเลยไม่เดียดิพ่อพ่อมาส่วนเอเจนเนี่ยนี่อะแม่หนุ่มโม่สาวมาจันโอ้ยมีอะไรมาดิพ่อมาก็รับพ่อมาจ้ะอีหลามีอะไรจันโอ้ยแล้วแม่จะสาวมาตั้งจะสาวจันโอ้ยเอเจนเนี่ยไปก็ไม่เล่นเด็ดเอาผู้ล้อมันดิจะมาจีตัวเล็กก็ลองพยายามไปเนาะตัวเอชุกเวนี่อะยังก็หลานเลยเนาะถ้าดูดิอาสุชันเลยอันนี้มีตัวอะไรจูจะมาส่วนดูดูโอ้ยเอาเช่นเนี่ยมาสิเออแต่เสร็จแล้วแต่มาเล่นนี่เอกาสิเออยามีสิสิร้านเยสิสิเทมาส่วนรู้ๆแล้วพับเป็นอ่ะเป็นยี่ต้องตามจ่อทอปากะเป็นคนเนียจ่อถ้าได้เลียตะลุอะไรเลียปฐมาสูดีบ้าสาวนุ้ยส่วนเนาะด่าเต็มเป็นเลยบ่เนาะยังกูผิวลาบ้าเลยถ้าดุริยาสุเนาะเสร็จแล้วมาเลี้ยนี่กาชีร้านเยสิสิแล้วพับเป็นอ่ะเป็นยี่ต้องตามจ่อทอปากะเป็นคนเนียจ่อถ้าได้ตะลุมาปฐมาสูโฮออปชั่นเนาะไลน์มันมีหรอเนาะพี่ดีไอ้เนี่ยเราดุริยาสุดีบ้าเนาะดีไอ้เนี่ยดุริยาสุบ้าตุเตียสุเลยอ่ะยังก็หล่าเลยเหลมอดีเลยดีนี่อันนี้เหลมอดีแม่ไม่ผอกขึ้นน่ะแม่ไม่ทีนะเนาะเนาะแม่พ่นมาก็9ละใบ22มา9เยตอตะลิ้นลาปิ๋นนี่บาရှင်เนาะกลอพิวปอยเนี่ยส่วน15นาทีไปเวบาเลยโหอปอมากลอพิวปอยมาเหลมอดีดิดีนี่ดีล่ะดิมาเหลมอเป็นส่วนอปิน3อ่ะจอปาบาเด้ถ้าเหลมอเป็นครับบาเด้เหลมอเป็นอปิน3ญาจอดิมาเหลมอดีก็ซะเมรี่ตะเมโอตอง1000เจ็ดเนาะแต่เล่มมอเป็นตะเป็นโบดาไม่ရှိบลูเวย่ามาเลยสอตุลีคอมเมนต์มาแคปชั่นนี้มาลิงค์เลชะไปท่าเนาะนี่ละสันซีวายโรงงานเยอะရှင်เมรี่เบย่าปอกตัวแล้วสอ3900เดไอ้จีอ่ะจ้ะรอ3900นะไอ้อ่ะจ้ะรอโตดูညောင်ชวยอ่ะดอคีเอมิปินเดียอ่ะสกายไดมอลลูမြို့เนี่ยอ่ะดอวินทินปอกตัวเลยเนาะแต่เล่ဒီมาชันเนลโตลีไล่ปะเนี่ยเนาะอกูล่ะจูเลียนล่ะเลยหมอทีดิส่วนตีนี่บีกว่าละมัดตะซองมาเลยงวยตา1000เจ็ดแท้สว่าบ่ามาลุกโลไม่อยากอูเนาะหมอทีตีนี่แหละอตีโอปะไปมามาปิ๊ดไล่ตาสว่าปิ๊ดปิ๊ดปิ๊ดละปิ๊ดลุปิ๊ดมาจิบ่าโอ้หมอทีดิซีนี่เนาะโหมาจิโหปิ๊ดจิบ่ากูเลยว้าวบิวตี้ฟูลหมอทีดิตีนี่บีดาดุติยาสุเดมาป่าล่ะป้อเนาะเดี๋ยวมาจิบ่าเล่มมอเป็นอเป็น300จอเนาะเตเลดิมาเล่มมอทีดิซะบิยอตีนี่บิโอ้ยังไม่ติเนาะเล่มมอเป็นอเป็น300จอเล่มมอทีดิซีนี่บิละผัดเป็นอเป็น200จอทอผัดเป็นอเป็น900จออ่ะ200จอดาปฐมสุบาเนาะเตเลดาดุติยาสุบิยอดุติยาสุไอ้เนี่ยอะไรโหมิวอี้เป็นซ้าไปนี่เนี่ยโอ้อ่ะแคลอรี่จะตีนี่มั้ยยังก็หลับป่ะไอ้นี้บาရှင်လက်မှတ်တဆောင်ကို1100ကျက်ဒီမှာလက်ဖက်ပင်တိလိုက်တယ်လေဒီမှာလက်ဖက်နုနုလေးနော်ခူးပြီးတော့လက်ဖက်ရှောက်လှမ်းခဲ့မယ်ဒီမှာနော်လက်ဖက်လက်ဖက်ကအပင်200ကျော်လက်ဖက်လှမ်းမယ်ဒီမှာကြည့်ရေဝါရီကျွေးရင်ဒါဆိုလက်ဖက်ပင်မှာလက်ဖက်ကျွေးလေเปลี่ยนเปลี่ยนเนาะเปลี่ยนเนาะเปลี่ยนเนาะเปลี่ยนเปลี่ยนเปลี่ยนเลยกว่าจังมาบล็อกย้ายไปนี่หมูดิปอกเม็ดดิตะอ้าปอกหลอกไปอืมเนาะมันไม่ยีดองงั้นแจ่เปลี่ยนอ๋อนี่เนาะอะแต่ดิยังกูหล่าป่าได้บิวดิบาตะแกกูหล่านี่บาบีดิมาเหลมมอเป็นนี่บาแม่ดาไอ้นี่อ่ะดาดุติยาสุบาလုံးနာနေလက်မတဆောင်မတယ်လေ1100ချက်သေးငွေသား1100ဆိုတာလေဘာမှမထောပတ်ပင်ပါရှိထောပတ်ပင်နေငွေသား1100ဆိုတာဘာမှလုတ်လို့မရဘူးနော်လက်မတဆောင်1100ချက်ပါကေပေးဝိတ်ပေးစီပီပေးနဲ့ငွေလွှဲလို့ရပါတယ်ဖြူလေးဆိုရင်လည်းအရန်ကိုလှပါတယ်ဖြူလေးဆိုရင်လည်းအရန်လှပါတဲ့မြုပ်လေးတစ်မြုပ်เนาะอย่าเยรวยมูสินะกินอะไรอ่ะมะเนาะเออปิ่นเลยโอ้บิวซอยตะแกหล่าเลยเนาะแต่เลยโตพี่รู้สิป่าวินเนี่ยสุเมยอ่ะแหละ20กว่าอะคูโตเลโลเนี่ยน้องมาเห็นตื่นเนี่ยไอ้เลยส่วนดาดุติยาสุดุติยาสุเลยส่วนแล้วยังหล่าเลยโตเลยเด้นี่ยะဟုတ်တယ်လိမ္မာပင်ပါတယ်အိမ်မဲပေါက်ရှင်တယ်တဲ့တလေးဒီအိမ်ကြီးကမိုက်တယ်ပထမဆုံးကတော့ကျွန်တော်တို့လိမ္မာပင်ကအင်း
เลยมอเป็นเล่ป่าเนาะประมาณเลยมอเป็นเล่ป่าเลยดำแม่เลยมอตัวประมาณสุดดีตัวท็อปเนี่ยแล้วพักกูดีกว่าเนาะใส่เบลท่าพี่ป่าเลยตัวประมาณสุดว่าจะเสร็จแต่มาเลยนี่เอกาชีวานเลยยามีเสร็จเนาะไอ้เทมาแต่ที่พูดเนาะกูแต่ถ้าได้เลยตลอดแต่ท้ายอันนี้เลยเวลุยาป่าเนาะถ้าได้เลยตลอดแต่ถ้าได้เลยตลอดป่าไหมเนาะพี่ลูกชิ้นตัวรู้แล้วพักเป็นอะไรต้องตั้งจอท็อปแบบเป็นคนในยาจอเชียวดูกูอะไรอ่ะพระมาสุบาเนาะถ้าได้เรียนรู้พระมาสุโอเคบ้าพี่เองโดโรทีเองเลยเนาะโดโรนาวกาทีเองเนี่ยทุติยาสุเองเลยเนาะแล้วพระเป็นตรงตอนจอท็อปแบบเป็นคนในยาจอป่าแม่ทีเองเนี่ยทุติยาสุเนาะทุติยาสุเนี่ยไอโฟนโฟร์ดีโปรมาตลอดเท่าไหร่น้องกูโฟร์ดีอาตลอดเซติงเดสุงาติงโตสุตงติงโตสุแต่ติงอะโตสุงาตงสุชาสุบาเป่าแม่สุสุบางนั่นเสบาบาเร่แล้วแม่จะจังกูตงจะทำเจ้าตัวเกเปเวเปซีบีเบรุเดงอุลเลอร์ยาบาเร่ว้าวเนาะแล้วแม่ยาวเวจเนตเตลิมยากาตุลิรุเย่ก็มาเมาเก็บชิลิเมาอยากใจลิลิชาบาเร่ลิลิสันสิบวันลงไงเย่ปีมาเซนจาลิมาเวงเวลุยาบาเร่ไม่ว่านี่เออเป่าหนึ่งเลยมวยวันเนี่ยล่าสุดมวยลีอาลีโอ้งเบียวมวยพ่อพ่อเลยจ้าโอ้เต็งไปเลยพี่อะไรบ้างกูมันเต็งไปเลยพี่อะไรเต็งไปเลยสวยมันเต็งไปเนาะแต่เล็กขนาดนี้เราเต็งไปเลยพี่จ้ามาจู่ยันล่ะเนาะมวยลีโอ้นี่บาร์เร่เตอร์ยีมวยลีโอ้นี่บาร์เร่โอ้มาจู่ปังลีสุยันล่ะมวยลีโอ้งเบียวมาจีบังเตย์ชูชูกุยันลีเดซังโอ้เดซังโอ้ดาวเดซังเจ็ดเตลีแม่ยี่ตัวสีตองดาวโอเคป่ะแม่ตองดาวตัวเล็กหน้าตองจะจ่อไว้จ้าเนาะยังไม่จ้าเนาะมาจู่ผิวเลียแบบเด็กเก่าตายอะไรตองบอตองด้านนี่จ่าเรามาบ่เนาะยันลาบาร์เลยลูกมาจีไรเนาะเกี่ยวกับลาบาร์เลยเกี่ยวกับลาบาร์เลยผิวยันลาเลยไม่พอโดนไม่อะแต่เลยกูลาบานกูลาบานเนี่ยตอนนี้ลาบินเนี่ยกูลาดูเปล่าเขาบาร์เลยกูลาบานเนี่ยเสียตอนนี้ลาบินเนี่ยยังจะรู้การทำอะไรพอไปโดนมาพี่บาร์เลยลูกเนาะกูลาบานเนี่ยกูเย่ตอนนี้ลาบินเนี่ยแม่พอไปมาไอ้หมอเด็กอะไรจ่ายเนาะเนาะไอ้เนี่ยยังกูลาเลยเนาะเออตุลีรู้มาเปลี่ยนกินลิมาย่างแล้วแม่เลยดีเวทท้าบาร์ลูกเกบีเกบีวีบีซีบีลี่เนี่ยบ่ได้กูลาน้อยแล้วทันเนาะเกบีวีบีซีบีบีเนี่ยงวยเลยเลยบ่ได้เนาะแล้วมาตะซองโหงวยตาลี่ตองตะซองเจ็ดแท้ซอบ่ามาลุบ่มีบ่าวရှင်อะร่อโตลี่โลยงจีเดซวยเวบาสุแมรี่ยามเมียกงมาซีโอเคบ่าเจซุติมาเลยเจซุติมาเลยชิตอลี่เนาะงวยตาตองตะซองเจ็ดแท้ซอบ่ามาลุบ่มีกว่าตะแกกูอยู่ဆိုလို့ရှင်မမတို့မြင်တွေ့ရတဲ့အတိုင်းပဲလုံးတော့နေရင်မိချင်းအဇန်လာတဲ့ view နော်ငါတထောင်တထောင်နေနဲ့ဟိုမှာဆိုမိုးကွက်ွာနေတယ်လေကြည့်လိုက်မိုးကွက်ွာနေနော်ကားလည်းနေလဲပောက်ပါတယ်ကလော view point နဲ့ဆိုရင်ဒီမှာ3မိနစ်ဒါလေးကဒုတိယစုအိမ်လေးပါနှစ်ထပ်တိုက်လေးပါกูถ่ายติ้งเลยเด้อแท้ๆจูเลียนล่ะแม่มาดูเนาะโหอยู่ท่าไอ้นีนาจินนี่สวยแล้วสิเด้กว่าแล้วมัดตะซองมาตองตะซองเจ็ดแท้งวยตาตองตะซองสัวบ้ามาลุลุไม่อยากอูเนาะอะเลอะเด้อย่าอ๋อเวบวยแม้แม่มาซุๆอ่ะโอเคซ่าเด้ออูมาม่าซุๆเยวยจินะสวยลิละสั่นยาเป้มาเซนเจอร์ลิโอลาไปบ่าเนาะมาม่าซุๆอ่ะลิละสั่นยาเป้มาเซนเจอร์ลิโอตั้วไปบ่าเนาะดิมาก้าลิเลยตั้วเลยอ่ะก้าลั้นเลยปอกมาเนาะกาลันเลยปอกป่ะเต็งไปเลยนี่เนี่ยยันเลยละเลยเนาะกาลันนี่เลยปอกป่ะจูเลียเราตะเกโกละป่ะเล่มักกะตะซองโตองตะถองเจเกเปเวเปซีบีเปเนี่ยงวยล้วยลุยาป่ะเนาะมะมารุเกเปเวเปซีบีเปเนี่ยงวยล้วยลุยาป่ะแท้ๆมาส่วนโตနှင်းစီပန်းအပြာရောင်နော်တယ်လေးတို့နှင်းစီပန်းအပြာရောင်ထည့်ပေးထားတယ်နော်မမတို့အပြာနဲ့ပန်းနုနဲ့တွဲရက်ပေါ့နော်သူကနှင်းစီပန်းဆိုရင်ပြာလက်နေရမယ်တယ်လေးနော်လက်မတစ်ဆောင်တစ်ဆောင်ဟိုတောင်းတစ်ဆောင်ပါမဲရီတွဲ3000ဟိုတို့တို့မဲ2000ပဲကျန်မာတော့တယ်နော်အရန်အပြာရောင်ကြည့်နော်နှင်းစီပန်းဟိုမှာအပြာရောင်တယ်လေးနှင်းစီပန်းအပြာရောင်ထည့်ပေးထားတယ်အယောင်ဆုံးထည့်ပေးထားရနော်တဲ့ဒါဆိုအပြာနဲ့ပန်းနုနဲ့တွဲထားတယ်ဒီမှာလဲအပြာနဲ့ပန်းနဲ့ဒီမှာဆိုအဖြူ
ที่มาอพิวที่มาแป้นแป้นเดียที่มาเจ็ดตัวเนาะยังก็ลาบาร์เลยมามาดูพี่ว่าที่มาซีดีเป็นซีดีเอดีไหนเนาะแม่มาพาวเข็นจะมาดูซีดีซ่าหรอไหมอะไรมีอะไรพับเป็นในป่าไหมเนาะพี่ว่าเราจะเกิดอะไรแล้วมาจะสั่งมาตั้งแต่ทำจะเทไอ้ปุ๋ยนี่แต่ทำไมแต่ไม่เอาตั้งแต่เราจะไหนยาวชาบีอาพี่ป่าละคำยาวนี้เสียใจเลยนะสั่งเลี้ยวรู้จังเนาะอาพี่พูดอะไรไม่ได้ยังคำมาละคำยาวเนาะเก็บไปไว้ไปซีบีบีนี่นะหัวเลี้ยวยาบาร์เลยจะสั่งตั้งแต่สั่งแต่เลยแม่เรียกคุณส่วนมันเสียใจมาลาเลยจะเก็บอย่าโอ้แล้วมาจะสั่งตั้งแต่ทำจะเนี่ยแม่อาต้องตั้งโอ้น่าตั้งจะกงตัวอีเนาะไอ้เขาเบาช่วยไปจ้างไว้ไปจ้ะแม่จะตั้งจะกงตัวไปเนาะแต่เลยพี่เลี้ยดมาจีบ้าจังก็ลาบาร์เองจังก็ลาบาร์เองแต่แกก็ลาดอโอโซเป็นสัตว์ลาดองั้นเราเก็บไปเลยไหมล่ะไปคำสั่งลูกต้มต้มน้องเนาะพี่ว่าแต่แกลาบาร์เองพัฒนาสุขอะไรรู้เอาเสียงเนี่ยมาแต่เสียแต่ตั้งมาเลี้ยนี่เอกาชีจะย้อมเยสเสเนาะโอ้ตังเป็นเลยตังนี่ล้านนะจิ๋วชวามีสิสิจะถ้าได้ตลอดแล้วพับเป็นอเป็นยี่ต้องตองทอพับเป็นอเป็นคนเนียจ่อหัวตังไรดอกลูกแต่ถ้าได้เลยตลอดว่าปฐมาสุดีไอ้ลีเนชันยาดุริยาสุบ้าดุริยาสุนี่เนี่ยไอโฟนโฟร์ดีโปรมาตลอดโฟร์ดีตลอดเซตังจะสูงอ่ะตังต้องสูงตังต้องสูงแต่ตังสูงตังสูงเนี่ยอ่ะตังสูงชาวสูบ้างไม่เนสเซบ้าเนาะเอ๋ลงดีโอ้ nice สอดได้จีเซนี่อ๋อตัวเล็กไอ้หมอถ้าก็เปลี่ยนขอว่าไหมเนาะเขาแก่แล้วมาเวทีแต่เล็กพลอยอ่ะมาเลยส่วนมาเส้นจ่าลิ้วตัวไปลิ้นเส้นสีไว้ลงไงยังไปมาเส้นจ่าลิ้วตาลาไปแต่เล็กเนาะถ้าได้มาส่วนตัวมาสารนี่ไปไหมมาสารนี่แค่ป่าไหมเนาะมาสารนี่แค่ป่าไหมพี่เดี๋ยวช่วยไอ้ตาป่าไหมไอ้เนี้ยพี่อาไปนี่ป่าเลยแต่เช้าเล็กวันจีบ้านเนาะท่านเจ้าสิ่งสิ่งจิมานอไอเนี่ยเนี่ยจิมาส่วนพิวเรียไอยันหน่อยเนี่ยพิวเตชโนคนน่าก้าชินเดลูดีน่าก้าชินเดลูฮะจิมาว่าบัจจิกาลีลูกว่าไหมทะเลียปธรรมสุดเดมาโกลีพาเล่าหน่อยรู้จิมานอบัจจิกาลีน่ะเชลลูกว่าไหมอ่ะบอกท่านส่วนเลยจังเลยเลยกาลีเนี่ยลูกปิดท่าไปเนาะแล้วมาการจะสอนมาตั้งแต่ทำจะเทปะกีบีวีบีซีบีบีนั่งเหนื่อยๆยาบาลเนาะเดี๋ยวลีรู้ถ้าจะสอนตั้งแต่ทำจะเนี่ยไปดูการทุ่มเล่สวาวเช่นเขาในวีดูลีรู้หรอเช่นในที่เขาในวาวเช่นเนาะเหนื่อยๆตั้งแต่ทำจะเทจะกลับไปเนาะมาไอ้หมอทายะผิวลาปาไลตออาจารย์ก็ลาบาเลยผิวอ่ะเนาะแล้วมาตะจองโหญมางวยเจตองตะถองเจแท้บาสิเนาะตะเลิโมเลียอ่องเนี่ยดิเนี่ยลิดิเนี่ยไลน์เนี่ยใต้อสมเปียอยู่ทีเนี่ยจิยาเนาะละมักกะตองตะถองเนี่ยบาไฮเบซะบางชิงสาดิแลไม่ตัดตอโลบาคอมเมนต์ลีดิไม่ตัดตอโลบาลูกอมากาลันแลปอกบาเรเนาะเนาะกาให้แลปะไปมั้ยกูโตลีโลยောက်ชิเนี่ยดาดุติยาสุลีบ่เนาะปฐมาสุดุติยาสุพระมาสุส่วนใหญ่ตัวรู้เอาเสียงเนี่ยมาชี้เลยจะเสร็จแล้วแต่มาเลี้ยนี่เอกาชี้เลยย้อมยีสิสิจีเดมาชี้เลยน้องแต่เลยย้อมยีสิสิเทมาชี้ไปตัวเจ้าเนาะแล้วพับเป็นอ่ะเป็นตองตองจ่อทอปากาเป็นคนเนียจ่อเนาะแต่ถ้าใจลีตะลงอ่ะลีอ่ะพระมาสุมาก้ากาลาบีเนาะจะมาดูการเล่นเล่นปากไปเดี๋ยวมาเนาะที่เอลี่อ่ะกาลันลีเล่ปักป่าเองฮึ
น้อกาลันเล่เล่ปากป่าเลยน่ะสาวอาไปท่าเลยโอเคมาม่าอยู่จิ้งจุ่มย้ายจะมาเลยลีน่าสาวสิบวายลงงานอ่ะแล้วเดี๋ยวแต่ที่อาจารย์เนี่ยไอ้กษัตริย์แม่ผู้บริมาตัวทุ่งทุ่งสุดเลยกันทุบาสิลูกสุดดังไปบาร์เลยชิ้นน้อแล้วแม่การะสาวมาตั้งแต่ทำจะเทปะเกปีรู้วิปีรู้สิบปีรู้วันงูเลยลอยไปเลยปัทมาสุก้าตัวนี้รู้อัพเชนมาชีเย่แต่เสร็จแต่มาลีนี่เอกาชีเย่ยอมยิ่งสิสิน้อจอมยิ่งสิสิเดี๋ยวมาส่วนจะทัดได้ตลอดแล้วพักไปอับเป็นต้องตั้งจ่อพอปากกับอับเป็นคนเนี่ยจ่อปามีอะปัทมาสุบ่เนาะโอเคบ้าน่ะสาวอาเป้แม่มามาอีเด้อโอเคมาสัญญาเลี้ยวตัวไปบ้านเนาะเดี๋ยวพี่อะคูโตเลี้ยวยาวชิดเลยไอ้เนี่ยดุริยาสุบ้าตัดยาสุนี่เนี่ย iPhone 40 Pro มาตลอด40ตลอดเซเดนตัดสุงาเดนตัดสุตงเดนตัดสุเนี่ยตัดเดนสุตงสุงาตัดสุกับชาวสุจีดังป่าป่าเลยป่าวเมนเนสเนาะสุบ้าแล้วมาตัดสาวตั้งแต่ทำเจ้าแม่ยี่ตัวตั้งตั้งโอ้โหเลี้ยวตัดตั้งจากกงน้อยบ่เนาะเอ้นี่มาไว้หน่อยยังเอ้เดี๋ยวมาเนาะยังเอ้ยกูเบียวได้ละจังไอ้ใจลูก็อารมณ์มันกลับมาจังหวะนั้นแม่กูเล่นพี่บาร์เลยจังหวะกันสามีเนี่ยไม่ใช่พี่มาพี่บาร์เลยสาวนั่นเสียอาปีท่าเด็ดเลยจีจุดเนี่ยมาเลยคำยาเนาะจังหวะกันสามีเลี้ยส่วนใหญ่จังหวะแต่แม่กูต้องทดลองเจนยังชาพี่มาพี่บาร์เลยมาดูอีเนาะจังหวะชัวร์ละโอเคคำยาถ้าเลี้ยส่วนใหญ่จังหวะรู้ก็เราผิวพรรณนี่มาชี้ว่าได้ครับเนี่ยตอนไม่ส่วนใหญ่จะดีเองเวลาไม่ส่วนใหญ่ผิวพรรณเนี่ยส่วนใหญ่ตอนมันจะไม่พี่เนี่ยสังเกตอาบีท่าว่าเลยโอเคบ่าวพี่เนี่ยจันทร์เราไปเลยก็เราเป็นว่าก็เราสีไม้ก็เราสีไม้เนี่ยส่วนใหญ่จันทร์เราสังเกตนี่เราไปจำมาครับเนี่ยผิวลีได้ยันล้านว่าโมโอ้มาจากโมลีที่พูดเรื่องนี้ในยานนี้เราครับเนาะแล้วแม่ก็ได้เวทาถ้าเวปุบีลามาดูเลยถ้าเวถ้าปุบีไปได้ครับเนี่ยเนาะก็ทำให้เราอยากดีบ้างเลยเนาะประมาณสุดว่าจันทร์เราคู่พรรณทำมาชี้เดียวจันทร์เราแต่ถ้าได้แต่ลงเนี่ยจะพี่จันโรดทบไปปิงอาคนเนี่ยจบบ้างไหมแต่พับปิงอาปิงต้องจบบ้างไหมครับเนี่ยอะไรเราปฐมสุริบาปฐมสุริบาอะไรเราจันโรดคนนี้เนี่ยเวลุยาเบียลาเบียอะไรยาบาร์ครับเนี่ยอะไรป้าบาซีเนี่ยเอ็มป้าหญิงเนี่ยอะไรเราเนาะเขาเก็บมาครับเนาะพี่จะดูดียาสุริยาเราจันโรดดีก็รบเว้ยไปเลยนี่โอเคบ้างมึงนะบ้าเราเนี่ยมาทะเลไหมเนาะที่มาไหนเต็มกองลงครับเนาะเออ哒哒